వలస కూలీల ఆకలి తీర్చడం తమ బాధ్యతని రాష్ట్ర ఆర్థిక శాఖ మంత్రి హరీష్ రావు తెలిపారు. సీఎం కేసీఆర్ ఆదేశాల మేరకు వలస కూలీలకు 12 కిలోల బియ్యం 500 రూపాయల నగదును మంత్రి అందజేశారు. సిద్దిపేట మందపల్లి గ్రామ శివారులో ఏర్పాటు చేసిన డిఎక్స్ఎన్ పరిశ్రమ క్యాంపులో 360 మంది, నర్సాపూర్ డబుల్ బెడ్రూమ్ క్యాంపులో 320 మంది, గజ్వేల్ పట్టణం ముట్రాజ్పల్లి క్యాంపులో 680 మందికి, తునికి బొల్లారం క్యాంపులో 600 మందికి మొదటి విడతలో భాగంగా మంత్రి స్వయంగా అందజేశారు. జిల్లాలోని వివిధ ప్రాజెక్టుల్లో పనిచేసే 10,300 మంది వలస కార్మికులను ఆదుకుంటామన్నారు. क्या नाम है आपका? प्रेम कुमारी. प्रेम कुमारी. खाने के लिए कुछ तकलीफ हो रहा है यहाँ पर? नहीं. मिल रहा खाना आपको? हाँ. अभी चावल दे रहे 500 रुपए दे रहे, और कुछ होना? नहीं. क्या हम में किसी को बुखार है? नहीं. और कुछ तकलीफ है? पानी मिल रहा? हाँ. पानी का कुछ तकलीफ है इधर? नहीं. पानी मिल रहा ना? हाँ. नहाने के लिए, खाना पकाने के लिए, पीने के लिए पानी मिल रहा? मिल रहा? कुछ तकलीफ है? कुछ भी नहीं है ना? और कुछ? किसी को बुखार है यहाँ पर? नहीं. किसी को जरूरत नहीं है ना? हाँ. और क्या होना आपको? चावल और 500 रुपए बसे? बच्चे के लिए भी देंगे? बच्चे तो खाएंगे ना. उन लोगों को भी देंगे? और ठीक है, बैठो. नौसादन सारी. कहाँ से है? झारखंड. यहाँ कुछ और तकलीफ है? हमारे तरफ से कुछ मदद होना आपको? बस यही सर, चावल यही सर. चावल मिल रहा, पैसा मिल रहा, और कुछ? बस यही सर. किसी को भी बुखार है, कुछ भी तकलीफ है, हमें बता देना. फॉरेन डॉक्टर आएंगे, छत्तीसगढ़ में जैसा देखते हम भी उससे अच्छा देखेंगे. कुछ भी डरने का जरूरत नहीं है, समझे? कोई लोग चले गए यहाँ से? नहीं नहीं. कोई भी नहीं गए ना? कितने लोग हैं यहाँ पर? हम लोग गांव झारखंड का, ज्यादा नहीं. पूरे मिलके कितने हैं कैंप में? पूरे मिलके 350 है. 400? 350-400 लगभग. पूरे लोग इधर ही है ना? हाँ. पानी का सब व्यवस्था है. पीने का पानी मिल रहा है? हाँ. और कुछ तकलीफ? नहीं. सब ठीक है ना? काम चल रहा? नहीं. आप लोग बंद कर, करना है तो भी कर सकते, वो भी पैसे आते हैं आपको. नहीं करना है तो जैसे आपका मर्जी, लेकिन दूर, 1 मीटर दूर रखे. आप लगे हैं दूर? दूर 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 दूर. इससे डरने का जरूरत नहीं है, आप कोई भी डरने का जरूरत नहीं है, हम आपके साथ हैं. ये नहीं कि आप झारखंड के हैं, तेलंगाना में हमें सही देखते नहीं देखते बोल के कुछ डरने का जरूरत नहीं है. हम पूरी तरीके से आपका सुविधा करेंगे. आप लोगों को खाना और खर्चों के लिए कुछ पैसे नहीं है बोल के तेलंगाना के सरकार ने आज को आप सब लोगों को, एक एक आदमी को 12 किलो चावल दे रहे, 500 रुपए भी दे रहे. आपका कॉन्ट्रैक्टर जो देने का है वो देते, उससे इसको
लिंक नहीं है, लेकिन सरकार के तरफ से हर आदमी को 12 किलो चावल दे रहे, आज 500 रुपया भी दे रहे हम। ये आपका कच्चों के लिए दे रहे पैसे, ये चावल आप खाने के लिए काम नहीं करे तो भी आप घर पे कुछ खा के अच्छा रहना बोल के। थोड़े लोग डर के पैदल जा रहे बहुत दूर, वैसे डर के उतना दूर जाने का जरूरत नहीं है। यहाँ गांव वाले को या शहर वाले को हम जैसा देखते आपको भी हम वैसा ही देखेंगे। आप सब लोग हमारा मेहमान है स्टेट के, अगर से आपको कुछ तकलीफ है, दवा की जरूरत है, इलाज की जरूरत है, पूरी तरीके से हम सुविधा करेंगे। कोई भी डरने का जरूरत नहीं है। आप लोगों को कुछ भी तकलीफ है हमें बता दीजिए, 100 नंबर पे फोन करें तो हमारा डॉक्टर आएंगे, यहाँ के म्युनिसिपल चेयरमैन साहब आएंगे, यहाँ के सरपंच साहब आएंगे, पूरा पूरा मदद करेंगे। कोई आप लोग बस हमें एक ही मदद करना है कि अच्छा आपका हाथ धो लेना, साबुन लगा के आपके हाथ हर 2 घंटा एक बार साफ कर लेना, रोज को सुबह शाम पे ना लेना आप लोग, लोगों लग के नहीं रहना, एक एक मीटर 3 फीट जगह रख के चलना या काम करना या रहना चाहिए। खाली है समय, कुछ काम नहीं है बोल के बैठ के पूरे लोग खाना एक साथ में, पत्थर खेलना, एक आदमी दूसरे आदमी को लग के एक साथ में नहीं बैठना, आप लोग दूर दूर बैठना चाहिए, जिसका काम वो कर लेना चाहिए, जिसका घर में वो बैठना चाहिए, कम से कम 3 फीट डिस्टेंस आप लोग मेंटेन करें तो आप सेफ रहते। कुछ खरीदना है, कहीं बाहर जाना है, पूरे लोग मत जाइए, एक या दो आदमी जाके सबका सामान ला सकते ना, या तरकारी भी होने दो, किराना सामान भी होने दो, एक या दो आदमी जाइए। पूरे लोग जाने से आपको भी तकलीफ है, गांव वाले को भी तकलीफ है, अगर से गांव में जिसको करोना है वो आपको लग जाके आप सबको हो सकता है, अपने में किसी को है वो पूरा गांव वाले को भी लग सकते हैं। जहां पर खरीदने के लिए जाते हैं वहां पर भी 3 फीट डिस्टेंस मेंटेन करके अपना सामान अपन खरीद के लाना। कोरोना से उतना डरने की जरूरत नहीं है, ये अगर से आप पहले पहले बोल दिए तो इलाज हो जाएगा, उसके लिए दवा भी देते, आप लोग अच्छा होके घर को आते। आज हैदराबाद में 13 लोग अच्छा हो गए, घर को घर से हॉस्पिटल से फिर घर को चले गए, जिसको जिन लोगों को कोरोना आए थे वो लोगों को इलाज करके अच्छा होने के बाद फिर घर को चले गए। उतना डरने का भी जरूरत नहीं है, लेकिन अपना इसमें अपन रहना चाहिए, लोगों लग के नहीं रहना, हाथ अच्छा साफ सफाई कर लेना, कर लिए तो आप अच्छा रहते। और कुछ किसी को तकलीफ है यहाँ पर बोल सकते हैं आप लोग, कुछ भी तकलीफ है हम आपको पूरा मदद करेंगे, कोई भी डरने का जरूरत नहीं है। कोई भी पैदल और आपके शहर जाना आपके राज जाना बोल के मत जाइए, रास्ते में कुछ तकलीफ हो सकता है आपको, पूरा गाड़ियां बंद है, यहीं रह जाइए, हम पूरी पूरी सुविधा आपके लिए करेंगे। काम भी करना है दूर दूर रह के, जिसका काम वो कर सकते हैं, लेकिन साथ में एक जगह बैठ के खाना, एक जगह मिलके तो नहीं रहना चाहिए। बस इतना ही आप करो, आपको क्या भी जरूरत है, कुछ भी जरूरत है, हम पूरा पूरा आपका मदद करेंगे। आज आप सब लोगों के लिए 12 किलो चावल और हर आदमी को 500 रुपये दे रहे, अगर से और भी जरूरत है, अगर और भी कुछ तकलीफ है हमें बताइए, हम आपका मदद करेंगे, ठीक है? और कुछ बोलेंगे? మరో 15 రోజులు క్రమశిక్షణతో ఇళ్లలోనే ఉంటూ సామాజిక దూరాన్ని పాటిస్తే మనల్ని మనం కాపాడుకోవచ్చని మహబూబ్ నగర్ జిల్లా కలెక్టర్ వెంకట్రావు అన్నారు. మహబూబ్ నగర్లోని రెవెన్యూ సమావేశ మందిరంలో ఏర్పాటు చేసిన మీడియా సమావేశంలో ఆయన మాట్లాడుతూ కరోనా వైరస్ నివారణలో జిల్లా ప్రజలు పూర్తిగా సహకారం అందించారని అన్నారు. వైరస్పై సోషల్ మీడియాలో తప్పుడు ప్రచారం చేస్తున్న వారిపై కఠిన చర్యలు తప్పవని హెచ్చరించారు. పట్టణంలో 5 కొత్త రైతు బజార్లు ఏర్పాటు చేయడమే కాకుండా 10 మొబైల్ రైతు బజార్లు కూడా ఏర్పాటు చేశామన్నారు. ఈ కార్యక్రమంలో అడిషనల్ కలెక్టర్ మోహన్ లాల్, ప్రభుత్వ వైద్య కళాశాల డైరెక్టర్ శ్రీనివాసరావు, జిల్లా వైద్య ఆరోగ్య శాఖ అధికారి కృష్ణ, పౌర సరఫరాల అధికారి వనజాత తదితరులు పాల్గొన్నారు. కరోనా COVID-19 రావడానికి ముందు ఏ రకమైనటువంటి రేట్లు ఉన్నాయో అదే రేట్లు డిస్ట్రిక్ట్ ప్రైస్ మానిటరింగ్ కమిటీ ప్రతిరోజు రివ్యూ చేస్తూ రేట్లు బులెటిన్ రిలీజ్ చేస్తున్నాం. ఇకపోతే అతి ముఖ్యమైనది క్వారంటైనింగ్. ఎక్కడన్నా ఎవరన్నా క్వారంటైన్ చేసిన వాళ్ళు బయటికి వెళ్తే వాళ్ళని తీసుకెళ్ళి
గవర్నమెంట్ క్వారంటైన్లో అన్నా తీసుకెళ్ళి పడేస్తాం, లేదంటే హాస్పిటల్లో ఐసోలేషన్ వార్డును అన్నా పడేస్తాం. దయచేసి క్వారంటైన్లో ఎవరికైతే ముద్ర ఉండి ఎక్స్పైరీ డేట్ ఉందో, ఎక్స్పైరీ డేట్ అయిపోయిన తర్వాత కూడా ఒకసారి లోకల్ మెడికల్ ఆఫీసరు పర్మిషన్ తీసుకున్న తర్వాత మాత్రమే వాళ్ళు వీధిలోకి రావాలి. ఈరోజు నేను కొన్ని ప్రాంతాలు చూశాను, టౌన్లో చాలా చక్కగా చాలా క్రమశిక్షణగా ఉన్నారు వాళ్ళు. ఈవెన్ క్వారంటైన్ డేట్ దాటిన 2 రోజుల తర్వాత కూడా, సార్ మీరు పర్మిషన్ ఇస్తే మేము బయటికి 3-4 గంటలు ఎప్పుడైతే మీరు అందరు ప్రజల్ని పంపిస్తున్నారో ఆ టైం అప్పుడు మేము కూడా వెళ్ళి వస్తాం సార్ అంటే తప్పనిసరిగా మీరు వెళ్ళొచ్చు అని వాళ్ళకి సూచించడం జరిగింది. ఒక్కటి మాత్రం నేను అందరికీ ప్రత్యేకంగా రిక్వెస్ట్ చేయదలుచుకున్నాను, మరొక 14 రోజులు, ఈరోజు నుండి మరొక 15 రోజులు మనందరం క్రమశిక్షణతో సోషల్ డిస్టెన్స్ మెయింటైన్ చేస్తూ ఇళ్లల్లో కానీ మనం ఉంటే తప్పనిసరిగా మనం ఈ కరోనా మహమ్మారి నుండి మన రాష్ట్రాన్ని, దేశాన్ని, మానవాళిని కాపాడుకోవడానికి అవకాశం ఉంటుంది. అనేక మంది పెద్దలు, గౌరవ ముఖ్యమంత్రి గారు, ప్రధానమంత్రి గారు ప్రతిరోజు చెప్తున్నారు, అంటున్నాం విరాళాలు ఇవ్వవలసిన వాళ్ళు ఎవరన్నా ఉంటే దయచేసి డ్రై రేషన్ కానీ బియ్యం, ఉప్పులు, పప్పులు అటువంటివి ఏమైనా ఇస్తే 9499443099 నాగార్జున అని ఇన్ఛార్జిగా పెట్టాం, మరొకసారి నెంబర్ కూడా చెప్తాను 9494443099. ఈ నెంబర్కి నాగార్జున అనే డిప్యూటీ తహసీల్దార్కి ఆ రేషన్ అందించవలసిందిగా నేను రిక్వెస్ట్ చేస్తున్నాను. తప్పనిసరిగా మీరిచ్చిన సహాయం ఆ పన్నులైన ప్రజలకు అందుతుంది. ఇది కాకుండా ఈరోజు మరొక చాలా ముఖ్యమైన విషయం ఏంటంటే, నిన్న ముఖ్యమంత్రి గారు వీడియో కాన్ఫరెన్స్ పెట్టి అందరు కలెక్టర్లతో, ఎస్పీలతో, జాయింట్ కలెక్టర్లతో, అలాగే డిఎస్ఓస్, డిఎం సివిల్ సప్లైస్, ఆర్టీఓస్ అందరితో మీటింగ్ పెట్టి, వీసీ పెట్టి, ప్రత్యేకంగా రైతులకు ఒక విషయాన్ని ఖచ్చితంగా తెలియజేయమన్నారు. మేము రేపు రైతుల ప్రతినిధుల్ని పిలిపించి మాట్లాడబోతున్నాం. మీ ద్వారా కూడా నేను రైతులకు చెప్పేది ఏంటంటే, ప్రతి గింజ కొంటాం, ప్రతి రూపాయి చెల్లిస్తాం, ఆఖరి గింజ వరకు ప్రతి గింజ కొంటాం. రైతులు మన దగ్గర మిగతా వెరైటీస్ లేకపోయినా ఎక్కువగా ధాన్యం ఉన్నాయి, సుమారు 1,01,699 మెట్రిక్ టన్నుల ధాన్యాన్ని ఈసారి అంచనా వేస్తున్నాం మేము దిగుబడిని. దానికి కొద్దిగా 2-3 వేలు మెట్రిక్ టన్నులు ఇటు అటు కొద్దిగా పెరగనన్నా పెరగచ్చు, తరగనన్నా తరగవచ్చు, దానికి తగ్గట్టు 225 ప్యాడీ పర్చేస్ సెంటర్కి వస్తుంది అనే విషయాన్ని ఒక చిన్న కాగితం ద్వారా, దానికి ఒక రిక్విజిషన్ ఫార్మ్ పెడుతున్నాం, కాగితం ద్వారా మీరు ఇస్తే వెంటనే ఆ రోజే మీకు ఏ రోజు ఇస్తామనే, ఒక ఏ రోజు మీరు తీసుకురావాలి, ఎన్ని గంటలకు తీసుకురావాలి అనే దాంతో స్లాట్తో సహా ఒక టోకెన్ ఆర్ కూపన్ వాళ్ళకి ఇమీడియట్గా అందజేయడం జరుగుతుంది. ఆ రోజు ఆ కూపన్ ఇచ్చిన తేదీ నాటికి, ఆ సమయం నాటికి మాత్రమే దయచేసి మీరు తీసుకురావాల్సిందిగా, ప్యాడీ తీసుకురావాల్సిందిగా నేను రిక్వెస్ట్ చేస్తున్నాను అందరినీ. ఏ ఒక్కరూ భయపడకండి, ప్యానిక్ గురి కావద్దండి. ప్రతి గింజ, లాస్ట్ గింజ వరకు ప్రతి గింజ కొంటాం. కామన్ను 1,835 రూపాయలు గ్రేడ్ ఏ, 1,815, 1,835 ఈ రెండు రేట్లని రైతుల దృష్టిలో పెట్టుకొని ఇది క్వింటాల్ ధర అండి. ఈవెన్ మీరు మాకు కాకపోయినా మధ్యవర్తులకు కానీ, లేదా మిల్లర్లకు కానీ, ట్రేడర్స్కి కానీ అమ్ముకోవడానికి కూడా ఈసారి పర్మిషన్ ఇస్తున్నాం. సో దయచేసి దీన్ని కూడా దృష్టిలో పెట్టుకొని ఆ రేటుకి ఇస్తామంటే వాళ్ళకి ఇవ్వండి. ఆ రేటుకి 1 రూపాయి తక్కువ ఇచ్చినా సరే ప్రభుత్వ కొనుగోలు కేంద్రం దగ్గరికి తీసుకురండి. మన మీద కూడా బడ్డెన్ తగ్గాలి కాబట్టి వాళ్ళని కూడా ఈసారి ఎలవ్ చేస్తున్నాం. సో దయచేసి రైతు సోదరులందరూ ఈ విషయాలన్నీ దృష్టిలో పెట్టుకొని ఏ రకమైన ఇబ్బంది ఉన్నా వెంటనే అడ్మినిస్ట్రేషన్కి తెలియజేయండి. దీనికోసం జిల్లాలో ఒక 250 మంది సిబ్బంది ఎప్పుడు కూడా మీకు పనిచేయడానికి సిద్ధంగా ఉన్నాం మేము. ఇది కాకుండా కింది స్థాయిలో పాయింట్ పర్సన్స్, విలేజ్ ఆర్గనైజేషన్స్ వాళ్ళకు కూడా ప్రత్యేకమైనటువంటి ట్రైనింగ్ ఇవ్వడం జరిగింది. ఈ సందర్భంలో, ఈ కరోనా వచ్చిన సందర్భంలో మరొక స్పెషల్ ట్రైనింగ్ కూడా వాళ్ళకి ఇవ్వడం జరుగుతుంది. ఆ కేంద్రాల్లో కూడా ఖచ్చితంగా సోషల్ డిస్టెన్సింగ్ మెయింటైన్ చేసేటట్టు
ఆ లేబర్ కానీ అక్కడ ఉన్నటువంటి అధికారులు కానీ అవన్నీ మెయింటైన్ చేయమని ఆదేశాలు ఇవ్వడం జరుగుతుంది. సో ఇటు కరోనాని ఎదుర్కోవడం ఎంత డిసిప్లిన్గా మనం ఇంతవరకు ఉన్నామో అంతే డిసిప్లిన్గా రైతులు ఉండి ఎప్పటికప్పుడు మా దగ్గర నుండి వివరాలు తీసుకొని వాళ్ళ దగ్గర నుండి ఫీడ్బ్యాక్ మా కంట్రోల్ రూమ్కి ఇవ్వడం ద్వారా లేదంటే తహసీల్దార్లకు కానీ మండల అగ్రికల్చర్ ఆఫీస్కి ఇవ్వడం ద్వారా సహాయపడవలసిందిగా నేను రిక్వెస్ట్ చేస్తున్నాను. మహబూబ్నగర్ జిల్లా ప్రభుత్వ మెడికల్ కళాశాలలో కరోనా వైరస్ ప్రత్యేక వార్డు ఏర్పాటు కోసం చర్యలు తీసుకోవాలని జిల్లా కలెక్టర్ వెంకట్రావు వైద్యాధికారులను ఆదేశించారు. ఈ కార్యక్రమంలో ప్రభుత్వ జనరల్ హాస్పిటల్ సూపరింటెండెంట్ రామ్కిషన్, ప్రభుత్వ మెడికల్ కళాశాల మేనేజింగ్ డైరెక్టర్ శ్రీనివాసులు తదితరులు పాల్గొన్నారు. స్టేట్లో కూడా వెళ్ళి చెప్పారు, దే ఆర్ డూయింగ్ వెరీ గుడ్ ప్లానింగ్ అండ్ అంటే ఫ్యూచర్ ప్లానింగ్స్. నేనేంటంటే దీన్ని ఐసోలేషన్లో పెట్టుకోండి, ఎనీ థింగ్ ఈజ్ హ్యాపెండ్ మనకు తెలుస్తుంది సార్, ఇమీడియట్గా అంబులెన్స్ డెడికేటెడ్ కాబట్టి కార్స్ ఎక్కువ కార్స్ మ్యాటర్స్ ఎక్కువ తెచ్చి పెట్టుకున్నారు సార్. ఇది దీనికి తెలిసి కాదు గవర్నమెంట్ హాస్పిటల్ ఇంకా సార్ క్రిటికల్ ఓసెస్ వి కాంట్ కీప్ హియర్ సార్, క్రిటికల్ వెంటిలేటర్స్ కూడా ఇచ్చారు. సో వీ హావ్ టు ఖమ్మం జిల్లా సత్తుపల్లి మండలం కృష్ణారం గ్రామం అంబేద్కర్ నగర్ కాలనీలో ఎంపీటీసీ సునీతారాజు 2,000 మాస్కులు పంపిణీ చేశారు. కరోనా వ్యాధిగ్రస్తుల సహాయార్థం 10,000 రూపాయలు ఈ కార్యక్రమానికి ముఖ్య అతిథిగా హాజరైన స్థానిక ఎమ్మెల్యే సండ్రా వెంకట వీరయ్యకు అందజేశారు. అనంతరం ఎమ్మెల్యే మాట్లాడుతూ, మన దేశంలో రోజు రోజుకి పెరుగుతున్న కరోనా వైరస్ వ్యాప్తి నేపథ్యంలో ప్రజలు సామాజిక దూరాన్ని పాటించాలన్నారు. ఈ కార్యక్రమంలో ఎంపీపీ హైమావతి, జెడ్పీటీసీ రామారావు, విష్ణువర్ధన్ రావు, ఉప సర్పంచ్ ధనుంజయ్, గ్రామ ప్రజలు పాల్గొన్నారు. మాస్కులు ఇవ్వడం జరుగుతున్నది, రాజు రాజు ఇచ్చిందని చెప్పు, అది ఎవరు ఇచ్చిన తాత పేరు చెప్పండి. ఈ కార్యక్రమానికి వచ్చేసినటువంటి శ్రీ చంద్ర వెంకట వీరి గారికి ధన్యవాదాలు. అదేవిధంగా ఈ యొక్క కరోనా వ్యాధి పట్ల అప్రమత్తత తీసుకోవాల్సిన అవసరం ఉంది, అందరం కూడా దూరంగా ఉండాలి. ఈరోజు మరి ఎంపీటీసీ సభ్యులు రాజుగారు గ్రామంలో ప్రజలకు అవసరమైన ఈ యొక్క మాస్కును పంపిణీ చేసినందుకు, అదేవిధంగా ముఖ్యమంత్రి గారి సహాయానికి 10,000 రూపాయలు ఇచ్చినందుకు వారికి ధన్యవాదాలు తెలియజేస్తూ, మరి ప్రజలందరం కూడా ఇట్లాంటి జాగ్రత్తలను ప్రదర్శించి ఈ కష్టకాలంలో నిరుపేదలను ఆదుకునే విధంగా మనందరం చూడాల్సిన అవసరం ఉందని చెప్పి కోరుతూ, మరి ఎక్కువసేపు మనం స్పీచ్లు ఇవ్వాల్సిన టైం కాదు, కానీ అందరి అవగాహనతో ఎవరికి వాళ్ళం ఇంకొక 10 రోజులు మనం ఈ స్వయం నియంత్రణ పాటిస్తే ఈ మహమ్మారి మన దేశం నుంచి పారిపోయే అవకాశం. మహబూబాబాద్ జిల్లా కలెక్టరేట్ కార్యాలయంలో అడిషనల్ కలెక్టర్ వెంకటేశ్వర్లు, ఎస్పీ నంద్యాల కోటిరెడ్డి ఆధ్వర్యంలో మీడియా సమావేశం ఏర్పాటు చేశారు. ఈ సందర్భంగా జిల్లా కలెక్టర్ గౌతమ్ మాట్లాడుతూ, ప్రభుత్వ ఆదేశాల ప్రకారం వలస కార్మికులు ఆకలితో అలమటించకుండా జిల్లాలో 5,500 మందిని గుర్తించి ప్రతి ఒక్కరికి 500 రూపాయలు 12 కిలోల బియ్యం పంపిణీ చేస్తున్నట్లు తెలిపారు. ప్రజల మనోధైర్యం దెబ్బతినేలా సోషల్ మీడియాలో వీడియోలు కానీ ఫోటోలు కానీ షేర్ చేయవద్దని ఎస్పీ నంద్యాల కోటిరెడ్డి హెచ్చరించారు. మన దగ్గర క్వారంటైన్ సెంటర్లో ఒక ఆయన ఉంటే ఆయన కూడా రిలీజ్ చేసాం, ఆయన 14-day పీరియడ్ అయిపోయింది,
ఆయనకి ఏం సింప్టమ్స్ రాలేదు, ఆయన కూడా రిలీజ్ చేసేసాం క్వారంటైన్ సెంటర్ ఇక్కడ ఉన్న ట్రైబల్ వెల్ఫేర్ గ్రూప్ లో. అలానే ఇద్దరు ఐసోలేషన్ వార్డు తీసుకొచ్చాము. ఆ ముగ్గురులో ఇద్దరు ఇక్కడ ఉండే, ఖమ్మంలో ఒక ఆయన ఉండే, ముగ్గురు నెగిటివ్ వచ్చింది. ఆ ఇద్దరిని మనం మహబాద్ ఏరియా హాస్పిటల్కి తరలించాము, వాళ్ళకు కూడా నెగిటివ్ వచ్చేసింది. వాళ్ళని హోమ్ క్వారంటైన్ మెయింటైన్ చేయమని చెప్పేసి వాళ్ళని పంపించడం జరుగుతుంది. ఈ రోజు రిసల్ట్ వచ్చింది, డిశ్చార్జ్ చేసి వాళ్ళ ఇంట్లోనే 14 డేస్ ఎనీవే మళ్ళీ ప్రికాషన్ మెషర్గా ఉండమని చెప్పడం జరుగుతుంది. ఇది కాకుండా మనకు హోమ్ క్వారంటైన్లో ఆల్రెడీ ఒక 49 మంది హోమ్ క్వారంటైన్లో ఉన్నారు. వాళ్ళందరినీ కూడా మన మండల స్థాయి బృందం, అలానే విలేజ్ స్థాయి బృందాలు, రెవెన్యూ డిపార్ట్మెంట్, పోలీస్ డిపార్ట్మెంట్, మెడికల్, ఈ ముగ్గురు కంబైన్ టీమ్స్, అలానే ఎంపీడీఓస్, ఈ 4 కంబైన్ టీమ్స్ ఉన్నాయి మనకు, కరోనా ర్యాపిడ్ రెస్పాన్స్ టీమ్స్ అని. వీళ్ళందరూ నిఘా పెడుతున్నారు, రోజు 2 సార్లు విసిట్ చేయడం కాకుండా ఇప్పుడు ఏం చేసామంటే 24 గంటలు కూడా వాళ్ళ ఇంటి ముందే ఒక షామియానా వేసేసి వాళ్ళు అక్కడ కూర్చుంటున్నారు. మీరు చూడొచ్చు, విలేజ్కి వెళ్ళినా కూడా చూడొచ్చు, వీళ్ళు విఆర్ఓ, విఆర్ఏ, ఆశా ఒకరు, ఒక కానిస్టేబుల్, హోంగార్డ్ అట్లా షిఫ్ట్ వారిగా కూర్చుంటున్నారు 24 గంటలు కూడా. సో వాళ్ళది కూడా పీరియడ్స్ మనకు అయిపోతాయి. మనకు ఈ రోజు 6 మంది అయిపోతుంది, రేపు 5 మంది అయిపోతుంది, ఎల్లుండి 8 మంది అయిపోతుంది. అలా మనకు ఇంకా 10 రోజుల్లో అందరిది కూడా హోమ్ క్వారంటైన్ పీరియడ్ అయిపోతుంది. సో మనం లోకల్ ట్రాన్స్మిషన్, కమ్యూనిటీ ట్రాన్స్మిషన్ కాకుండా అన్ని విధాలుగా కూడా మనం చర్యలు తీసుకుంటున్నాము. సో ఏమైనా మీకు టెస్టింగ్కి అట్లా పంపిస్తే రిజల్ట్ వచ్చే వెంటనే చెప్పేస్తాను మీకు. ఓకే, ఇప్పుడు రిజల్ట్ ఇది 3 గంటలకు వచ్చింది, మీకు ఇప్పుడు చెప్తున్నాము. అందుకే ప్రెస్ కాన్ఫరెన్స్ కూడా అప్పుడు 2:30 చెప్పడం జరిగింది, అప్పుడే వచ్చింది మీకు రిజల్ట్. ఆ లోపల దయచేసి కొంచెం ఓపిక పాటించాలనేది మన ఎస్పీఆర్ మిషన్స్. మన డిస్టిక్లోనే కావచ్చు, బయట డిస్టిక్ నుంచి బయట స్టేట్ నుంచి కూడా మనకి ఆనవాయితీగా వస్తుంది బయట ఈ వ్యవసాయ పనులు చేస్తూ, వాటిని కూడా మేము ఎల్లో చేయడం జరుగుతుంది. కింది స్థాయి సిబ్బందికి ఇప్పటికే ఆదేశాలు ఇవ్వడం జరిగింది. చెక్ పోస్టుల దగ్గర కూడా పెట్రోలింగ్ టీమ్స్ కూడా వాటిని ఫ్రీగా మూవ్ అయ్యేటట్టుగా చెప్పమని చెప్పాము. రెండవది, ఇప్పుడు కరెక్ట్గా చెప్పినట్టు ఈ ఆల్రెడీ రూమర్స్ క్రియేట్ చేసి, ఇంతకుముందు కూడా చెప్పిన ఫేక్ న్యూస్ ఎవరైనా సరే స్ప్రెడ్ చేసి వాళ్ళ మీద యాక్షన్ తీసుకుంటామని చెప్పడం జరిగింది. ఇప్పటికే మనకి నిలుపుకు నుంచి ఒకరిని ఫేస్బుక్లో ఆల్రెడీ గోపాల్లో పాజిటివ్ కేసు వచ్చింది, గతంలో 1 వీక్ బ్యాక్ స్ప్రెడ్ చేసి కేసు బుక్ చేయడం జరిగింది, అతను అరెస్ట్ కూడా చేయడం జరిగింది. నిన్న ఈ ఢిల్లీకి వచ్చిన ముగ్గురులో కూడా ఇట్లా పాజిటివ్ వచ్చిందని చెప్పేసి రూమర్స్ స్ప్రెడ్ చేయడం కరెక్ట్ కాదు. ఏదైనా ఉంటే కరెక్ట్గానే బులెటిన్ ద్వారా అఫీషియల్గా డిక్లేర్ చేస్తారని కూడా గతంలో ప్రెస్ మీట్లో చెప్పడం జరిగింది. ఎవరైనా సరే అట్లాంటి వాళ్ళు, ఎందుకంటే ఎమోషనల్ బ్యాలెన్స్ అనేది ఇంపార్టెంట్ సైకలాజికల్గా, ఒకవేళ పాజిటివ్ వచ్చినా కూడా అది మనం దాన్ని కూడా స్టేట్లు, ఇప్పటికీ మనకి 60+ పాజిటివ్స్ ఉన్నాయి, ఉన్నంత మాత్రమే వాళ్ళని మనం బయట బహిష్కరించట్లేదు. వాళ్ళు కూడా ప్రాపర్ ప్రికాషన్స్ పెట్టి ట్రీట్మెంట్ ఇవ్వడం జరుగుతున్నది. ఒకవేళ పాజిటివ్ వచ్చినా కూడా ఎవరు భయపడడం పని లేదు, ఐడెంటిఫై చేసుకుంటాం, వాళ్ళని దాని తగ్గ ప్రికాషన్స్ ట్రీట్మెంట్ జరుగుతుంది. ఇప్పటివరకైతే ఎవరు రాలేదు, దాని ముందస్తునే అనవసరంగా భయానకానికి గురి చేస్తున్నారు, అది కరెక్ట్ కాదు. దయచేసి మీడియా వాళ్ళు దీన్ని బాగా ప్రజల్లోకి తీసుకెళ్ళాలి. తర్వాత ఇప్పటివరకు మనకి జిల్లాలో ఈ లాక్డౌన్ సంబంధించిన వయలేషన్ కేసులు 23 పెట్టడం జరిగింది. ఇందులో అధిక ధరలకి అమ్ముతున్నారన్న దాని మీద కూరగాయలు కావచ్చు, కిరాణా షాప్లో కూడా అధిక ధరలు అమ్ముతున్నారన్న దాని మీద 5 కేసులు పెట్టాము. ఈ లాక్డౌన్ అంటే టైమింగ్స్ మెయింటైన్ చేయకుండా లిమిటెడ్ టైం కాకుండా దాటి వాళ్ళు కావచ్చు, గ్యాదరింగ్స్ ఎక్కువైన ప్లేసుల్లో అవి ఒక 18 పెట్టడం జరిగింది. అంటే టోటల్ 23 కేసెస్ దీనికి సంబంధించి ఉంది. అదేవిధంగా వెహికల్స్ సీజ్డ్ ఇప్పటివరకు 714 వెహికల్స్ సీజ్ చేస్తుంది థ్రూఅవుట్ డిస్టిక్. చెక్ పోస్ట్ దగ్గర కావచ్చు, మనం పెట్రోలింగ్ టీమ్స్ పెట్రోలింగ్ చేసినప్పుడు కావచ్చు, ఇవన్నీ కూడా లాక్డౌన్ అయిన తర్వాత రిలీజ్ చేయడం జరుగుతుంది. ఎందుకంటే నెంబర్ ఆఫ్ టైమ్స్ మనం అప్పీల్ చేయడం జరిగింది, ఎవరు కూడా రావద్దు, కేవలం ఈ యొక్క నిత్యావసర వస్తువులకి మాత్రమే రావాలంటే దాన్ని బేస్ చేసుకుని కొంతమంది ఇంకా బయట తిరుగుతున్నారు. వాళ్ళ మీద సీరియస్గా హెచ్చరికలు జారీ చేస్తున్నాం, ఎవరు కూడా బయటికి తిరగొద్దని చెప్పేసి తెలియజేస్తున్నాం. అదేవిధంగా మైగ్రెంట్ లేబర్ గురించి కూడా కరెక్ట్గా చెప్పడం జరిగింది. దానికి అందరం కూడా డిస్టిక్ ప్రభుత్వ యంత్రాంగం, డిస్టిక్ పోలీసు అందరం కలిసి చెక్ పోస్ట్ పెట్టడం జరిగింది. ఎవరు కూడా మన దగ్గర నుంచి బయటికి పోవడానికి వీల్లేదు. ఎవరైనా అట్లాంటి పోయి ఇమీడియట్గా ఐడెంటిఫై చేసి వాళ్ళకి క్యాంప్స్, రిలీఫ్స్ అన్ని కూడా ఇవ్వడం జరుగుతుందని చెప్పేసి మీడియా ద్వారా తెలియజేస్తున్నాం. ప్రజలకు విజ్ఞప్తి ఏంటంటే దీన్ని ఇంకా లాక్డౌన్ అనేది రూరల్ ఏరియాలో బాగా జరుగుతుంది, అర్బన్ ఏరియాకి వచ్చరికి కొంత డీవియేషను, కొంత పబ్లిక్ మూవ్మెంటు, అంటే ఎక్కువ డెన్సిటీ పాపులేషన్ ఉండటం వల్ల మనకి మూవ్మెంట్ ఎక్కువ కనపడుతుంది. దీన్ని అర్థం చేసుకుని 95% ప్రజలు డిసిప్లిన్ మెయింటైన్ చేస్తున్నారు, కానీ ఒక 5% అక్కడక్కడ వయలేషన్ జరుగుతుంది, వాళ్ళ మీద కఠిన చర్యలు ఉంటాయని చెప్పేసి మీకు తెలియజేస్తుంది. థ్యాంక్ యూ.
కరోనా వైరస్ నిర్మూలనకు గ్రామ ప్రజలు స్వీయ నిర్బంధం పాటించాలని కొల్లాపూర్ మండలం ముక్కిడిగుండం గ్రామ సర్పంచ్ దశరథం పిలుపునిచ్చారు. గ్రామంలో సోడియం హైపోక్లోరైడ్ ద్రావణాన్ని ట్రాక్టర్ల ద్వారా స్ప్రే చేశారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ ప్రజలందరూ లాక్డౌన్ కు సహకరించి అధికారుల సూచనలు పాటించాలన్నారు. అనంతరం గ్రామ ప్రజలకు కరోనా వైరస్ గురించి అవగాహన కల్పించారు. ఈ కార్యక్రమంలో వైఎస్ ఎంపీ భోజ్య నాయక్, టీఆర్ఎస్ పార్టీ గ్రామ అధ్యక్షుడు శేషయ్య, పంచాయతీ సిబ్బంది తదితరులు పాల్గొన్నారు. ఇస్తున్నాం.